왜 이러고 있어? 아파서 그러잖아. 한 발로 점프해서 올라간다며. 뭔 센 척을 하겠다고 그 아픈 발로. 많이 아파? 겁나 아파. 그리고 쪽팔려. 내 망한 연애가 너한테 자꾸 들켜서 쪽팔리다고. 그럼 내가 미안해지는데. 난 기쁘거든. 네 연애가 망해서. 우리 이러고 있으니까 구덩이에 빠졌을 때 같다. 나 암에 지우고 싶은 과거 자꾸 들출래. 네. 이형주. 빨리 놨자. 발도 마음도. 네. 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 그대에게 나 하고 싶은 말이 프라이데이